তো হয়তো তোমরা তিন তিন ভাইয়ে মনে হয় তোমরা যুক্তি করেছিলা না কিরকম কি? কি আমরা তিন ভাইয়ের যুক্তি মানে করিনি, কিন্তু আমাকে মানে জোর করে নিয়েছি। জোর করে? হুম। তো জোর করে কেন যাবেন? আপনার তো চোখ আছে, আপনার বেহাই আছে, আপনি আসতে পারতেন। আমি হ্যাঁ দেখলাম যে মানে ওই বাড়িটা থেকে মানে দিয়েছে। আমি মানে কেন আমার কি মানে চোখটা মানে ইয়ে আছে, হুম আমি দেখি মানে একটু মাটিটা মানে খুঁড়ে মানে ফেলেছে, এটাই তো। হুম হুম হ্যাঁ হুম তো উঠা যাবে মাটি ওটা। হ্যাঁ, এই মাটিটা মানে এইদিকে মানে চাপ দিয়ে মাটিটা ফেলতে হবে, আমার হ্যাঁ। উঠাতে হবে, সেটা আলাদা ব্যাপার। তো আমি তো দেশে মানে কোনো মানে নাই তোমার দিকে আছে কি? না। তাহলে কেন করলা তিন ভাই মিলে কেস? এই তো মানে भैया मने इतना शैतान जो है ना, तो ठीक है हमें ओकरे तो दोष नहीं है, इतना शैतान मन के सब वही है। हम कहे जुदी ईट हो जुदी रहते है जैसे ईट हो ये तो मने उदिर है ना আমার ও যা পিলার বাতার চলো, পিলার বাতার চলো, পিলার মা আগু দেখো মানে আমার আমাবে এই মানে এটা হয়। মানে রত শয়তান না কি মানে বলবি। ये जा देख के बोलो आराम से। कहाँ आके मने इज्जत नहीं है। তাহলে কি কাম কালকে ও কত সমাজ বাকে নষ্ট করকে इतने ही नहीं माने तो है जब मारते तो मैंने एगो बात बोलते थे अलग बात है। हाँ साला अपना बेढंगा चौदह मने आदमी है तो की मने के जेला में हम तो ओकरा फास्ट के लिए जे ई छो मने अच्छा मने ई छो है ना तो एकरे सामान से तो मने उठाओ हाँ और आगो हमें मने फास्ट बोलिए तो ये बतिया नहीं सुन लो तोर कोनो प्रॉब्लम है को अखने भाई ये जा हम नहीं नहीं हमें तो मने देखा मने ठीक है हमके वो गछिया तो हमर रख ले को अभी हाँ हाँ तो ये तो मने भेक मने होलो आर अल्प बेक होले वजह से अल्प हल्का बेक है हाँ। गछिया बारे हमर भी एक डाना धरो ऊपर का गछिया तो हमें चीजें मने कहला जा इतना बड़का बड़ शैतान है